เมื่อกลางวัน 15 นาฬิกา หรือว่าบ่าย 3 เนี่ย ก็จะตานผ้าป่าพืชผลตางก๋านเกษตรนะ เมื่อคืนก็จะไปฟังเตสน์ฟังธรรมกั๋น 2 ทุ่มเป๋นต้นไปเน่อ ตี้วัดไร่พัฒนาราม ต๋ำบลดอยหล่อเฮาเนี่ยนะ ต้านพระอธิการสมชัย ธรรมทินโน เจ้าอาวาส แล้วก็ป้อหลวงกฤษณะ อนันต์ชัย ป้อหลวงเก๋ ต้านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโน เน่อ เป๋นองค์เตสน์เมื่อคืนนะ ศรัทธา เมื่อคืนของวันตี้ 12 สิงหา วันแม่ปอดีเน่อ อ้าว แล้วก็ต่อไปก็ขอเจิญร่วมทำบุญ 12 สิงหา 12 สิงหาเหมือนกั๋น เปิ้นจะมีพิธีบรรจุ รวมบรรจุพระบรมธาตุ พระบรมสารีริกธาตุ แล้วก็วัตถุมงคลตี้วัดดอนจั๋นเน่อ ของพระธาตุเจ้าเจดีย์ชเวดากองจำลอง ตระกูลกิ่วแก้วนะ แม่จันทร์ฟอง กิ่วแก้ว ปิ่นเกล้า ปิ่นกั๋น คุณเชิดพงษ์ กิ่วแก้ว คุณนงรักษ์ กิ่วแก้ว แล้วก็หลายๆ ต่อ พร้อมด้วยศรัทธาหมู่เฮาตังหลาย เจ้าข้าตังหลาย จะไปร่วมทำบุญในก๋านบรรจุหัวใจ๋พระธาตุวัตถุมงคลต่างๆ ตี้วัดดอนจั๋นเน่อ วัดดอนจั๋น 12 สิงหา วัดของตุ๊ปีปลัดณัฐพงษ์เขาเนาะ ครูบาเดชเขา ตุ๊ลุงทอนเขา ก็ปะกั๋นเน่อ วันตี้ 25 ตุลาก็เปิ้นจะมีก๋านทอดกฐินและบรรจุดวงหฤทัยพระประธานในวิหารหลวงของวัดม่อนห้วยแก้วเน่อ อาจ๋ารย์สมหวังวันนี้เปิ้นก็จะไปนะ ใผจะเป๋นเจ้าภาพปูหินแกรนิโตก็ติดต่อเปิ้นได้วันนี้นะ ตารางเมตรละ 500 บาท ปะเปิ้นก็ฮอมกั๋นได้ หรือว่าต๋ามเจตนานะ เปิ้นจะมีงาน 25 ตุลา กฐินตวย แล้วบรรจุหัวใจ๋พระเจ้าพระประธานตวยเนาะ 28 กันยาก็ธรรมสัญจรตี้วัดจอมแจ้งน้ำบ่อโลงเน่อ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมจะไปบรรยายธรรม แม่บุญปันไปเน่อ วันตี้ 8 สิงหาก็โรงเรียนดงป่าหวาย เปิ้นจะมีก๋านปล่อยป๋าตั๋วละบาท ตี้ตาน้ำปิงหน้าวัดวังขามป้อม โดยมีเมตตาบารมีธรรมพระครูวิภาสวรคุณ เจ้าอาวาส เจ้าคณะต๋ำบลดอยหล่อเขต 1 เจ้าอาวาสวัดดงป่าหวาย พร้อมกับต้าน ผอ. โฮงเฮนดงป่าหวาย คณะครูนักเรียนผู้ปกครอง แล้วก็ศรัทธาทั่วไป เปิ้นจะปล่อยป๋าเน่อ หน้าวัดวังขามป้อม วันตี้ 8 เวลา 9 โมงนะ อ้าว ต่อไปก็มีวันตี้ 4 เน่อ 4 สิงหานะ 4 สิงหา 63 ก็ธรรมสัญจรวัดดอนชื่นของคณะสงฆ์ต๋ำบลดอยหล่อเขต 2 โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปิยกิจปรีชา เจ้าคณะต๋ำบลดอยหล่อเขต 2 พร้อมด้วยคณะสงฆ์ต๋ำบลดอยหล่อเขต 2 เน่อ จะไปจุไปรวมกั๋น ตึงศรัทธาญาติโยมจะมีกั๋นตุ๊เจ้านะ ศรัทธาเปิ้นก็ปัดปั๋นกั๋นไป ไปฟังเตสน์ฟังธรรม ธรรมสัญจร บ่าย 2 โมงเน่อ โดยได้รับเมตตาจากพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย วรมหาวิหาร อาจ๋ารย์หลวงพ่อเปิ้นจะได้เมตตามาเป๋นตุ๊นแสดงธรรมนะ 4 สิงหาเน่อ ตี้วัดดอนชื่นนะ อาจ๋ารย์ต้านพระครูมานัสสุทธิกร สังวรสุทธมนโส เจ้าอาวาสฝากประกาศมา แล้วก็มีศรัทธาญาติโยมก็ เปิ้นก็มีกิ๋นมีตานหลายตี้เน่อ ศรัทธาเน่อ 23 สิงหานี่ยังมาเต๊อะเน่อ องค์เตสน์ก้านะ วัดศาลา ต๋ำบลน้ำแพร่ ก่ำลังแล้วกั๋นไปเนาะ แต่ว่าใผจะไปจองเป๋นเจ้าภาพก็ติดต่อได้นะฮะ เฮาทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญนะ วัดศาลา โดยเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอนนะ ติดต่อเปิ้นได้นะ ก็วัดต้าจ๊างหนองล่องนะ เปิ้นก็มีก๋านสร้างหอบูรพาจารย์ โดยต้านพระบดีกากรวุฒิ ธรรมทัศสี ตุ๊ปีเต่งเขาเนาะ เปิ้นก็มีก๋านสร้างวิหารนะ ปุตโตธรรมโดยไม้สักทองกั๋นนะ ว่าจะไปร่วมบริจาคเป๋นเจ้าภาพดินกระเบื้องมุงหลังคาก็ดี ก็ติดต่อได้เน่อ วัดพระธาตุดอยหล่อก็สร้างหอ สร้างศาลาหอฉันเน่อ เดี๋ยวนี้ติดโบละนะ เปิ้นแป๋งศาลาโก่งเหมาะละโธ่ งามศาลาโป๋ย แป๋งหอฉันกว้างขวางและกิ๋นสลากหากไม้อยู่กั๋นได้ โต๊ะบรรจุคนได้เป๋นปันนะ ใผจะร่วมทำบุญนะ เหล็กปูนหินดินทรายกระเบื้องก็ดี ติดต่อได้ตี้ต้านพระอธิการจิตรอนาลโย ตุ๊ปีแอเน่อ ตุ๊ปีมาร์คเขานี่ได้ วันกับดองเหล่ายาว เหล่ายาวเหนือนะ เปิ้นก็แป๋งวิหารครอบพระเจ้าสมปรารถนา ไปจะไปร่วมทำบุญเป๋นเจ้าภาพเหล็กปูนหินดินทรายกระเบื้องมุงหลังคาแผ่นละ 20 บาท ติดต่อได้ตี้ตุ๊ปี้แดงเนาะ ตี้ตุ๊ปี้แดงก็ได้นะ 22 กันยาปู้นเกิ่นเน่อ ไปปะกั๋นได้ตี้วัดพระบาทอุดมนะ วัดพระบาทอุดมนี่ก็ เฮาก็จะไปมีธรรมสัญจรแจกของตวย ไก๋อยู่เนาะ เกมไว้เน่อปี้น้องเมืองฝาง ตังคณะสงฆ์เปิ้นก็ตี้ออกรายก๋านเปิ้นจะไปกั๋นหมดนะ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เป๋นเก๊าเป๋นประธาน ตี้วัดนั้นพระบาทอุดมเน่อนะ บ่อสาวา 12 กันยานะ เอาวิทยุไปฝาก แล้วก็ใผจะไปฮับโฮงตานก้ามหยังก็ติดต่อตี้ตุ๊ปี้เลินได้ ไปโฮงตาน เพราะว่าเปิ้นจะไปกั๋นหลายเนาะ วันนี้แล้วเน่อ ศรัทธาญาติโยมตังหลาย กาเกมเข้าของหยังต่างๆ ปิ้นใส่ข้อคำไปอาศัยไปเน่อ เอาไว้ตี้หอตี้เฮือนน่ะ ฮับล็อกหาแจปลอดภัยตี้สุด แล้วก็วัดอินทขิล แม่ทาหลง วัดแม่ทาหลง ตาศาลา ศรัทธาสามัคคี ตำบลป่าซาง เปิ้นเจิญจวนคณะศรัทธาผู้ใจ๋บุญทุกท่าน ร่วมทำบุญเป๋นเจ้าภาพปูพื้นกระเบื้องบริเวณเขตสังฆาวาสภายในวัดนะ ตารางเมตรละ 300 บาทเน่อ มันจะมีจ๋ำนวนตึงหมด 600 ตารางเมตร ก็ติดต่อได้นะฮะ ตี้ตางตุ๊ปี้เก่งก็ได้เนาะ โอ้ อันนี้แม่ลิมเปิ้นมาแถมแล้ว เจริญปอน ดังก้อยฮะแม่ เอาดังแถมหน้อย อันนี้ไปทุกคนกะ เออ ไปกะ จะไปตวยอันไอ้อมรนะกะ อ๋อ ตอนแรกก็จะเฝ้าสถานีอีกอะ เออ ก็อัน พอดีคำสั่งหน่วยเหนือมาดู อาจ๋ารย์พระครูว่า ตุ๊ลุง ไอ้อมรจะไปฮับเน่อ เอ้ย ก็เลยเกียมตั๋ว ทีแรกก็เอาเปิ้นว่า เปิ้นหื้ออยู่ก็อยู่ เปิ้นหื้อไปก็ไป ลูกกุงบ่เนาะ เจ้า เจ้า เดินทางปลอดภัยนะเจ้า โอ้ ขอบคุณเน่อ อินทขิลนะ แม่แตง อนุโมทนาบุญตวยนะเจ้า ขอบคุณ ขอบคุณ อินทขิล แม่แตง ปลอดภัยทุกท่าน ทุกขบวนเนาะ ทุกคนน่ะ เออ ทุกขบวน เจ้า ทุกขบวนนะ ไปตวยกั๋นเน่อ ขอบคุณ ขอบคุณเน่อ สาธุ สาธุ เกียมเน่อ เกียมตั๋วกั๋นแล้วบ่ ศรัทธาเนาะ เกียมสุบหมากเน่อ ลงโอนเขาเน่อ ก็บ่แน่ใจ๋นะ ศรัทธา พระอาจ๋ารย์เอาหลักก็ถ้าจะไปอยู่ อันนี้ก็เป๋นคืน เรียกว่าเป๋นอัน เป๋นดาวแห่งคืนเฮานะ อาจ๋ารย์เอาหลักเฮาเนี่ย เป๋นนักปราชญ์แถมท่านนึ่งเน่อ เปิ้นมาเตสน์มาสังก็ชวนติดต๋าม เปิ้นอู้ได้วันค่ำนะ เป๋นโคสกะก็ได้นะ นำธรรมกำสอน เปิ้นเตสน์ อันธรรมจุจกก่ำลังจบไปเนี่ย ก๋านแล้ว แหมก๋านนี่เปิ้นจะเอาหยังมาฮู้เน่อ แหมก๋านนึ่งนะ ก็ลองอดถ่าฟังพระอาจ๋ารย์เอาหลักปัญโญนันท์เน่อ สันเหมิง ไหว้สาครับ โอ้ กราบนมัสก๋าน นักไทยก็ธรรมดา ตุ๊ลุงก็ว่าจะบ่โทรละ อันว่าตุ๊ลุงจะออกเจ๊าเลยเนาะ ก็ เออ ยังมีจังหวะเวลา เออ อัน อนุโมทนา เปิดสายถ่ารถ เปิดสายถ่ารถเนาะ รถมาเตอะ เข้าใจ๋ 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 เข้าใจ๋ว่า เออ เปิดถ่าเราเป๋นนะ ใจ๋เย็นๆ มันตึงเถิง ตึงแหง มันตึงไปไหนอย่างนั้นน่ะ อ่านป้ายหื้อดีๆ เน่อตุ๊ลุง เออ อย่าไปว่าเวียงแหงนะ เออ มันเหาะสระแอ หอหีบงองูเนาะ ตอนเปิ้นตั้งอำเภอใหม่ๆ อะ อำเภอเวียงแหง เปิ้นก็มีก๋านโปรโมทก๋านท่องเที่ยวเวียงแหง แต่คนทางต่างจังหวัดเปิ้นว่า เอาอะไรเป๋นอำเภอเวียงแหง อำเภอเวียงแหงเนาะตุ๊ลุงเนาะ เออ เวียงแหง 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 เออนะ ทุกคนทุกท่าน ทุกตนทุกองค์ ศรัทธาทุกผู้ทุกคนทุกลำรถ เดินทางด้วยความปลอดภัย วันนี้ตุ๊ลุงมานิดก็ได้ไปอนุโมทนาบุญด้วยเน่อ สาธุ โอ้ สาธุ เป๋นหยัง มันติดธุระปะกั๋นปู้น 12 กันยา เออ 12 สิงหา วัดอัน วัดดอนจันทน์เน่อ วัดดอนจันทน์ ก็ไปกิ๋นไปตานกั๋นนะ โมนได้ เฮาไปกั๋นหลวงกั๋นหลาย มันโมนซะได้ กิ๋นข้าวก็ลำนะ มันไปกั๋นโมนดี ยิ้มแย้มแจ่มใสเน่อ ใส่สูทขาวเน่อ โลงเน่อ ใส่สูทขาว ตังลุ่มขาวก็บ่เป๋นหยัง ใค่แนมใส่สูทขาวอะ ตุ๊ลุงก็ว่าถ้าใส่สูทขาวน่ะมันเหลืองนี่ ไปกิ๋นไปตานกั๋นมันม่วน เฮาหันใส่กั๋น ยิ้มใส่กั๋น แต่ไปลืมเน่อ หลง โอ้ แมสนะ แมส จะไปประมาท การ์ดจะไปตกนะ ไปคนหลงคนหลาย ใส่แมสเน่อ ใส่แมสเฮ เพื่อความปลอดภัยเนาะ แล้วก็ไปกิ๋นไปตาน เฮาจะไปสามจุดตวยกั๋นน่ะนะ วัดกองลุ่มนี่เป๋นวัดของเจ้าคณะอำเภอเน่อ เจ้าคณะอำเภอเวียงแหง แล้วก็จะไปตี้วัดปากกยอนแหมเนี่ย ไปสามจุดกั๋นเนาะ ไปสามจุด อย่างวันนั้นเฮาไปเมืองน่านนี่สองจุดน่ะเนาะ ไปเมืองน่านตี้ไปสำนักสงฆ์อารามห้วยหกเนี่ย ห้วยเสือแพ้ว ห้วยเสือแพ้ว จื้อน่ากลัวเนี่ย ฉะนั้นก็ศรัทธาก็เกียมเน่อ เกียมโต ตี้เจ้ามีแม่ริม แม่แตง แม่ริมนะ แม่ริมอินทขิลโทรมาแถม หลวงพ่อมานิตแถม หลวงพ่อมานิตก็ว่าบ่ได้ไปเตอ เปิ้นติดงาน ก็อย่างท่านพระครูสถิตเนี่ยเปิ้นก็ติดงานนะ เพราะว่าเปิ้นจะได้ไปถวายการต้อนรับ แล้วก็จะไปตี้วัดจอมตองอะ วัดพระธาตุเจ้าสลีจอมตอง เพราะวันนี้จะได้ไปถวายการต้อนรับเจ้าคณะภาค 7 นะ พระสงฆ์ คณะสงฆ์ภาค 7 ไปกั๋นหั้นหมดนะ คือเจียงใหม่ ละปูน แม่ฮ่องสอน เปิ้นจะมาทำบุญอุทิศนะ ทักษิณา นี่หลวงปู่ ตี้วัดพระธาตุเจ้าสลีจอมตอง หลวงพ่อก็จะไป หลวงพ่อวัดพระธาตุดอยน้อยนะ ก็เลยหื้ออันตุ๊น้อยขาดเฮนในวันเนาะ ตุ๊น้อยเปิ้นไปเฮน มจร มมร กั๋นเนี่ย เพราะว่ามันใจ้หยัง แต่เปิ้นมาติดต่อก๋านงานหยังต่างๆ นะ ก็จะอยู่ แต่เปิ้นมาถวายสังฆทานก็ ถวายสังฆทานก็ปั๋นปอนเปิ้นเนี่ยกะเนาะ แต่ว่านี่ปี้น้องตังใดมาลำรถตู้นู้นนะ ตุ๊ลุงก็บ่ได้ถามสักกำ เปิ้นก็ไปไหว้พระธาตุนะ เอ้ยเนาะ ศรัทธาญาติโยมตังหลายก็มากั๋นเลยๆ เนาะ เปิ้นก็บ่ใจ้มากับวัดเฮา ไปวัดพระธาตุสลีจอมตองก็มาแวะ วันนั้นก็ปี้น้องวัดบ้านท่ากาดเนาะ อำเภอแม่ทา เปิ้นก็มาแวะมาเวน อันไปแอ่วปู๊น เปิ้นจะไปแอ่ว เปิ้นไปไหว้พระธาตุ ไปไหว้ศพของหลวงปู่ตวยกะ แล้วมาแวะนี่ ปี้น้องท่ากาด ปี้น้องตางบ้านท่านี่ก็ฟังกั๋นหลายเนาะ แผวท่าสะโปดปู๊นนะ แผวท่าอันฝั่งหมิ่นก้า หมื่นเข่าก้า แล้วก็ตี้นี่หยังก็ ท่าหยังก็เนี่ย ก่อนตุ๊ลุงเกยไปจ้วยนะตี้โฮงเฮนน่ะ โฮงเฮนตี้เปิ้นมีงานครูบาน้อยก็ไป ต๋อนนั้นตุ๊ปี้หนานชาน ปี้หนานชานยังเป๋นตุ๊นเป๋นอุ้งอยู่โล ท่าดอยแจก็หาได้ ท่าดอยแจ ตี้เฮาทำบุญตี้โฮงเฮนน่ะ ยังอยู่ในความทรงจ๋ำอยู่เน่อนั่นน่ะ คนหลายขนาด ครูบาน้อยเปิ้นไปนอนหนังนัก นอนนักอะโล ตุ๊ลุงเขาก็ไป ตุ๊ลุงต๋อนนั้นซื้อมือถือใหม่ เอ้ย ยังบ่ซื้อเด้อก้า ปี้หนานชานเนี่ยก็เอามาโอดกั๋นน่ะ เปิ้นเป๋นตุ๊เจ้าเนาะ เนี่ย เสมใจ๊แปงนี่ ต๋อนนั้นตะเหือ มีเสาไอ้โด่งก่อน มีเสา จักเสาขึ้นมานี่ เฮายังบ่ได้ใจ๊งานเลยโล มือถือมันเข้าใหม่โล เหอกั๋นนี่ โอ้ เปิ้นใจ๊กั๋นจะเมินก้า ตุ๊ลุงแต่ซื้อนะ แล้วก็เบอร์เดิมเนี่ยเนาะ เบอร์นี่ตั้งแต่นี่ตึงเปลี่ยนเบอร์แล้ว 089 955 6506 ตึงเบอร์นี้ตลอดเลยแหละ ตึงหาย แต่ว่าก๋านเฮาไปเปลี่ยนตั๋วเครื่องมาก็ เฮาก็เอาเบอร์นั้นใส่เนี่ย แป๋งกำ แป๋งลุงกำเนี่ย เออ เจริญปอน ตังใดจ๊ะ เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายพิณนะ เจ้า ขอกราบไหว้สา เอาเลย ครูบาสังฆะ มาละอยู่ท่าดาฟัง ก็คือคณะท่านพระอาจารย์ตี้เดินสายเดินตาง ขอหื้อปลอดภัยเน่อเจ้า เอาแถม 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 เออ จ้อย จ้อยทารถ แม่สายพิณโต้งซ่าน เจ้า 10 นิ้ววันตา ขอจะน้อมกราบ เมืองปาน บ่ดีน้อมเล่นดาบ บ่ดีกราบน้อมเมีย บ่ดีแต่งเสียหื้อจู้ ใผบ่ฮู้หื้อฟังเหีย บ่ดีหอมเข้าเมีย บ่ดีเมียหลาย เอิ้นออกจากธรรมหื้อจดจ๋ำไว้ตลอด บ่ดีลืมแม่ลืมป้อ มันบ่เจริญรุ่งเรือง บ่ดีฮ้องป้อเป๋นเสือเฒ่า บ่ดีฮ้องตุ๊เจ้าเป๋นเสือเหลือง มันจักเสียจื้อเสียเสียง ตึงบ่มียศมีเกียรติ เกิดมาเป๋นคนจะไปพักปินมาเกียรติ บ่ดีฝืนกฎระเบียบ บ่ดีเอาเปรียบเนาะนาย บ่ดีไปส่อเล่นจู๊ บ่ดีไปลูบใส่เมียใผ บ่ดีนอนหลับลุกไหว มันเป๋นดีอายตั๋วเก่า เกิดมาเป๋นคนอยู่บ่ได้ต๋ามเก่า หื้อหมั่นไหว้พระไหว้เจ้า มายังเข้าหลับเข้านอน เถิงคุณป้อแม่ของต้านตังสอง บ่ดีข้าเจ้าเอาของ บ่ดีลักเงินทองของต้าน เอาแม่